혹시 옆 사람의 코골이 때문에 밤마다 잠을 설친 적 있나요? 생각보다 많은 분들이 코골이로 인해 숙면을 방해받고 있습니다. 코골이는 단순한 잠버릇이 아니라는 사실 알고 계셨나요? 실제로 코골이는 수면의 질을 크게 떨어뜨리고 만성 피로까지 유발할 수 있는 위험 신호입니다. 숙면을 돕고 코골이를 완화하는 음식이 있다면 당장 챙기고 싶지 않으신가요? 여기 바나나, 견과류, 그리고 따뜻한 우유가 있습니다. 하지만 반대로 코골이를 악화시키는 음식도 있다는 점, 술, 초콜릿, 그리고 고지방 음식이 바로 그 주범입니다. 이런 음식들은 기도를 좁히거나 뇌를 자극해 코골이를 더욱 심하게 만들 수 있으니 주의하세요. 오늘부터 바른 식습관을 시작해보는 건 어떨까요? 나도, 옆 사람도 함께 꿀잠을 잘 수 있습니다. 좋은 음식은 더 챙기고 나쁜 음식은 멀리하면서 모두가 평화로운 밤을 보내길 응원합니다. 유익하셨다면 구독과 알림 설정 부탁드려요.